މާލޭ ޖަލުގެ އެނެކްސް އެކެއްގާ ތިބި ހުރިހާ ގައިދީން އެކި ޖަލުތަކަށް ބަދަލު ކުރުމަށްފަހު މަރާމާތު ކުރުމަށްޓަކާ 15 އޭޕްރީލް 2019 ވަނަ ދުވަހު އެ ޖަލު ވަނީ ބަންދު ކުރެވިފަ. ރިމާންޑް ސެންޓަރެއްގެ ގޮތުގަ 2003 ސެޕްޓެމްބަރު މަހުގަ ހުޅުވާފައިވާ އެ ޖަލު ފުރަތަމަ ބޭނުންކުރަމުން ދިޔައީ މާފުށީ ޖަލުން އެކިއެކި ކަންކަމުގަ މާލެ ގެނެވޭ މީހުން ވަގުތީގޮތުން ބޭތިއްބުމަށާ، އަރުވާލުމަށް ހުކުމްކުރެވި ރަށަކަށް ބަދަލުކުރެވެންދެން ބަންދުކުރުމަށާ، ގޭބަންދުކުރުމަށް ހުކުމްކުރެވޭ މީހުންގެ ތެރެއިން ހަވާލުވާނެ ފަރާތެއް ނެތް މީހުން ބަންދުކޮށްފަ ބޭތިއްބުމަށް. ނަމަވެސް، 2006 ވަނަ އަހަރު އެ ޖަލުގެ ތެރޭގަ އާ ގޮޅިތަކެއް ހެދުމަށްފަހު، ދިގު މުއްދަތަކަށް ބަންދުކޮށްގެން މީހުން ގެންގުޅެން ފެށުނު. މިގޮތުން ވޭތުވެދިޔަ ހަތަރު އަހަރު މާލޭ ޖަލުގެ އެނެކްސް އެކެއް ބޭނުންކޮށްފަ ވާނީ، މުސްކުޅިންނާ ދިގު މުއްދަތަކަށް ފަރުވާ ބޭނުންވާ ބަލިތަކުގަ ބޭސް ފަރުވާ ކުރާ މީހުންނާ އަދި ބެލެހެއްޓުމުގަ ހާއްސަ އެހީތެރިކަން ދީގެން ބަންދުގަ ބައިތިއްބަން ޖެހޭ މީހުން ބޭތިއްބުމަށް. 17 ނޮވެމްބަރު 2018ގަ ސަރުކާރު ބަދަލުވުމާ ގުޅިގެން ކޮމިޝަނަރ އޮފް ޕްރިޒަންސްގެ މަގާމަށް ޢަބްދުﷲ މުނާޒް އައްޔަން ކުރެއްވުމާއެކު، ޖަލުތަކަށް ކުރެއްވި ޒިޔާރަތުގަ މާލޭ ޖަލުގެ އެނެކްސް އެކެއްގެ ހާލަތު ބައްލަވާ، މި ޖަލަކީ އިންސާނީ ކަރާމާތް ނުގެއްލޭ ގޮތަށް މީހުން ބަންދުކޮށްގެން ގެންގުޅުމަށް އެކަށީގެންވާވަރު ތަނެއް ނޫންކަމަށް ކަނޑައަޅާ، އާދައިގެ ކުދިކުދި މަރާމާތު ކޮށްގެން ބޭނުން ކުރެވޭނެ ކަމަށް ނުފެންނަ ކަމަށާ، އިތުރަށް އެ ޖަލުގަ މީހުން ބަންދު ނުކޮށް، އެހެން ޖަލުތަކުން ޖާގަ ލިބުނު ވަރަކުން އެ ޖަލުތަކަށް މީހުން ބަދަލުކުރަމުން ގޮސް، އެނެކްސް އެކެއް ހުސްކުރުމަށް ވަނީ އަންގަވާފަ. މި ނިންމެވުމަކީ ރަނގަޅު ނިންމެވުމެއް ކަމަށާ، ބަންދުކޮށްގެން މީހުން ގެންގުޅެން އެކަށީގެންނުވާ ކޮންމެ ތަނެއްވެސް އަލުން ފަރުމާކޮށް އެކަށީގެންވާ ތަންތަނަށް ހެދުމަށް މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް އިމްރާން ޢަބްދުﷲ ވަނީ ވިދާޅުވެފަ. މާލޭ ޖަލުގެ އެނެކްސް އެކެއް ހުސްކުރުމަށް ނިންމަވަން ޖެހުނު ސަބަބުތަކުގެ ތެރޭގަ، އެ ޖަލުގެ ގޮޅިތައް ފަރުމާކުރުމުގަ ދަގަނޑު ކޮށިތަކެއްގެ ސިފައިގަ ފަރުމާކޮށްފަ ހުރުމާ، ވައި ދައުރުވާނެ ގޮތެއް ނެތުމުން ގޮޅިތައް ހޫނުގަދަވުން ހިމެނޭ. އަދި ގޮޅިތަކުގެ ފާހާނަތައް ބާވެ ހަލާކުވެފަ ހުރުމާ، ވައި ބަންދުވެފައިވާ ތަނެއްގަ މީހުން ބަންދުކޮށްފަ ބޭތިއްބުމުން ހަމުގެ ބަލިތައް ޖެހޭ ގައިދީންގެ އަދަދު ގިނަވެފައިވާތީކަން ފާހަގަކުރެވޭ. ކޮމިޝަނާގެ ނިންމެވުމާ ގުޅިގެން އެނެކްސް އެކެއް ހުސްކުރެވިފަ ވަނީ 15 އޭޕްރީލް 2019 ވަނަ ދުވަހު. އެނެކްސް އެކެއް ދެން ބޭނުންކުރަން ފަށާނީ މީހުން ބަންދުކުރުމުގަ އެހެން ގައުމުތަކުގަ ވެސް ޖަލުތައް ފަރުމާކޮށްފަ ހުންނަ ގޮތަށް އިމާރާތް ބިނާކުރުމަށް ފަހުގަ.